예, 내비의 연금술사입니다. 출장 장착의 문제점. 예? 뭐 내비 형님은 출장을 아예 안 하니까, 왜냐 나 또한 가면 또 개판 되거든. 물론 얘네들보다는 잘하겠지만은 좀 덜 하지. 일을 꼼꼼하게 못 하지. 나도 뭐 가게에서 좀 대충 할 때는 있어. 언제? 너무 추운 날, 비가 오는 날, 너무 더운 날. 응? 대충. 엉터리가 아니라 약간 대충은 할 수 있어요. 어느 정도 대충은. 그래도 꼼꼼하게 하는데, 이 사람들은 도대체 이거 가을쯤 한 것 같은데, 가을쯤 왜 이렇게 했을까 일을? 응? 피해보는 건 누구다? 고객님이다. 피해보는 건 고객님이 피해를 보지. 이렇게 하면 되겠어? 그럼 내비 형님은 어떻게 하느냐? 소켓에다가 낑겨서 부즈프 테이프로 감아서 끝내버립니다. 내비 형님은 누구다? 훌륭한 사람이니까. 좀 감기 기운이 좀 있네요. 죄송합니다 여러분. 코가 좀 맥혔어. 어제 술 한잔 먹었더니 코가 맹맹하더라고. 자, 이렇게 하면 되겠습니까? 이게 현실이야. 출장 장착 싸다고 좋아하지 말고, 또 블랙박스 마찬가지로 출장 장착은 저는 추천하고 싶지가 않아요. 열이면 한 7, 8은 이렇게 하더라고. 열이면. 나머지 뭐 내가 내 눈깔 안 봐서 모르겠는데, 거의 다 이렇게 한다고 봐야 돼. 빨리 하고 와야 되니까. 신속 정확이 아니라 그냥 속전속결로 끝내는 거지. 신속 정확이 아니라, 그냥 신속 정확이라고 말할 수는 없고, 그냥 뭐라 그런다? 그냥 속전속결, 속도전, 뭐 그렇게 내가 말씀드리고 싶네요. 내비 형님은 훌륭한 사람이라서 그렇게 일 안 합니다. 내비 형님은 소켓에 껴서, 예? 뭐 젠더 사용이라고 해야 되나? 소켓에 껴서 좀 더 보다 더 안전하게 일을 하고요. 이딴 식으로 일을 안 합니다. 내비 형님은. 이게 현실이야. 물론 꼴 보기 싫은 것뿐이지 뭐 문제 없지 않냐. 근데 사실 보기 좋은 떡이 먹기 좋다고, 그렇잖아요. 여러분도 뭐 빵이나 뭐 고를 때도 이쁜 거 고르잖아. 사과 먹을 때도 예쁜 거, 어디 뭐 먹는 거는 거 고르지 않잖아. 그치? 안 그래? 그러니까 희한한 거야, 사람들이. 이게 그럴 수도 있지 않냐. 뭐 이런 거 당신이 안 했고 뭐 타샵이 했다고 좀 감싸줄 수 있지 않냐. 그러다 보면은 어떻게 된다? 그런 곳으로 쏠림 현상이 일어나고 결국에는 피해본 건 누구다? 여러분 당신들이에요. 이런 걸 고발해줘야지 이렇게. 응? 출장 장착이 이 정도야 수준이. 대충 적당히. 그러니까 테이프를 그러니까 정리한다고 그래갖고 뭐 여러분들 뭐 내비 형님 영상 보면서 딴 집 가서도 정리 좀 해서 하면은 정리가 이거야. 그냥 정리한다면 선정리 해주세요 하면은 다 한다고 한다니까. 그러니까 한다는 소리가 내비 형님은 내비 형님이 되게 잘난 척한다, 되게 아는 척한다, 잘난 척한다 그러는데, 그게 아니라 타샵은 정리를 해. 정리합니까 할 때 안 한다 는 놈이 어디 있겠어. 다 한다 그러지, 안 그래? 근데 결국엔 이렇게 한다. 이딴 식으로 한다. 근데 만약에 출장 장착이 아니고 치아에 대한 신경이 좀 죽어서 말을 좀 약간 더듬는데, 빨리 하라 더듬는 이유가 신경이 죽어서 그래요. 이거 지금 지금 요거 지금 이 작업 출장 장착이 아닌 샵에서 한다. 직접 가서 한다. 그래도 이렇게 했다. 그럼 그 사람은 그냥 인간 취급하지 마세요. 예. 인간 취급하지 마세요. 예. 짜증나니까. 이렇게 하면 안 되는 거예요. 깔끔하게 해야지, 깔끔하게. 누가 봐도 깔끔하게. 야, 잘했다. 저 내비 영업사보다 더 잘했다. 이런 말을 들어야지. 이게 뭐야 도대체. 내 영상을 보기나 하나? 근데 이 사람들이. 출장 작업하는 사람들. 이 사람들이 과연 내 영상을 보기나 할까? 나 그 사람들 비하하자는 게 아니야. 그 사람들이 더 발전될 수 있게 나는 이 영상을 찍는 겁니다, 여러분. 뭐 소비자들 선택 알아서 해. 싼 집은 다 이래. 뭐 승부욕이 강하니까 내비 형님은
내병님은 깔끔하게 작업해 드립니다. 감사합니다. 여러분 사랑합니다.